엄청난 제품이 나왔습니다. 이 제품은 진짜 대박입니다. 강아지가 실수한 카펫에 소변도 빨아들이고 소파에 묵은 때도 빨아들이고 심지어 침대에 쏟아진 커피까지 빨아들입니다. 이 제품은 보아르에서 출시를 예고한 미스팀 클린이라는 습식 청소기인데요. 100도에 스팀을 뿌리거나 60도에 고온수를 뿌려 때를 불린 뒤 강한 흡입력으로 물과 함께 얼룩들을 빨아들이는데요. 와우, 진짜 너무 놀랍네요. 물기를 제거할 수 있는 물기 제거 브러쉬와 더러워진 내부까지 쉽게 청소할 수 있는 클리닝 캡도 함께 제공된다고 합니다. 비교 불가 스펙에 착한 가격대로 예상되어 출시가 아주 기대되는 제품입니다.